আমাৰ দাবী পূৰণ কৰক! পূৰণ কৰক! আমাৰ দাবী পূৰণ কৰক! দুই এটা এনেকা কৰে। চেণ্টিমেণ্টটো ৰখাব নোৱাৰে। আমিতো কাক এৰেষ্ট কৰক, এৰেষ্ট কৰক। Media, media, media. Media, media. Khei aphan Bengali a-leader atum, idut bhani leader atum ilitum aphan nangcholang rot, halaso alam boi ilitum pinangji, lapen alanglitum aphan chesong nangji, laso ilitum tongsekot pen pini dak, Phuloni along kedo-an, song do-an, lapen abangphutin kevang atum aphan ta, nanglitum aphan. আৰু, আৰু। ইমান হুলস্থুল কৰিলে আমি কেনেকৈ শুনাম? You want the permission to get in? Everybody! Go back! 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 Loringdipi check post gate open karo! Open karo! Uttar Police Station gate open karo! সন্থা আৰু লগতে আৰু বহুত বিভিন্ন দল সংগঠন লগ মিলি কিনে আমি আজি উত্তৰ বিল আউটপোষ্টত আজি আমি তিনিজন ব্যক্তি, বাঙালী সম্প্ৰদায়ৰ মানুহ, দীপক দে আৰু দশৰথ দাস আৰু তপন দাস, এই তিনিজন ব্যক্তিৰ ওপৰত আমি এটা এজাহাৰ দাখিল কৰিছোঁ। এজাহাৰ দাখিল কৰাৰ মূল বিষয়টো হৈ গ'ল, তেওঁলোকে যোনটো আমাৰ ভাৰতৰ, আমাৰ যোনটো ছিক্স শ্বিডিউল সংবিধানটো তেওঁলোকে অমান্য কৰা আমি দেখা পোৱা গৈছে। এইটো কেতিয়াও গ্ৰহণযোগ্য নহয়। এইকাৰণে তেওঁলোকক আমি তেওঁলোকক তিনিজনক যোনটো মন্তব্য সিহঁতে ছিক্স শ্বিডিউল বিৰুদ্ধে তেওঁলোকে যোনটো দাঙি ধৰিছে, এইটো কেতিয়াও আমি কাৰ্বি ছাত্ৰ সন্থা লগতে আমি ইয়াত যিমান দল সংগঠন আছে, আমি কেতিয়াও এইটো মানি ল'ব নোৱাৰোঁ, গ্ৰহণযোগ্য নহয়। তেওঁলোকক মই আপোনালোকৰ মিডিয়া থ্ৰুদি এইটোৱে মই ঘৃণা কৰিছোঁ আৰু তেওঁলোকৰ মন্তব্যক লৈ মই তেওঁলোকক মই কণ্ডেম কৰিছোঁ। আগন্তুক, আহি থকা দিনত তেওঁলোকে যদি এনেকুৱা মন্তব্য আৰু ইয়াত ছিক্স শ্বিডিউলৰ নিয়ম তেওঁলোকৰ 1951ৰ পিছৰ অহাবিলাকৰ ইয়াত মাটি অধিকাৰ টোটেলি নাই। আৰু ইয়াত মই ইয়াত আপোনালোকৰ চেনেল মাধ্যমৰ পৰা মই কাৰ্বি আংলং অট'নমাছ কাউন্সিলক মই একটাই মই ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ, 1951ৰ পৰা যিমান ইয়াত অহা বিদেশী, বাংলাদেশী হওক, বাংলাদেশীবিলাকক টোটেলি ইয়াৰ পৰা মাটিৰ পট্টাৰ পৰা কেঞ্চেল কৰিব লাগে। ইয়াত লিজ পট্টা নহয়, ইয়াত টোটেলি সিহঁতৰ মাটি পট্টাই টোটেলি ইয়াত সিহঁতৰ শেষ কৰি দিব, টাৰ্মিনেট কৰি দিব লাগে বুলি মই কাৰ্বি আংলং অথৰিটিক, মই ডক্টৰ, কাৰ্বি আংলং অথৰিটিক মই আপোনাৰ চেনেলৰ মাধ্যমৰ পৰা মই এটা ৰিকুৱেষ্ট কৰিছোঁ। আমাৰ দাবী পূৰণ কৰক! আমাৰ দাবী পূৰণ কৰক! Itum kevang nangkok alamthe lapu helo. Kedamtang nithom aphrang bang kethom a-Bengali amonit atum pu nangkoklo. Dipok Dey lapen Topos Das, lapen, ya, Dasra Das. Alanglitum bang kethom. Amonit atum ladak Karbi Anglong a-constitution arkanpet pen, Indian a-constitution arkanpet pen alangtum lam kaningje lake junodak lapen kechokche lapen itum deng un-e Karbi akhei atum, Karbi arat atum. Athe Sixth Schedule netum aphan jakong nangkipi, kedo kethak jakong nangkipi lake non het pen kali. Nelitum ha British adin ahut pensi labangso a-right, labangso adhikar netum aphan nangpilo. Laso atengsi pini arni same Karbi Karbak, East donon, West donon, netum laso ateng pensi dobom lapen dambom. Lapen non he jong kevang Bengali atum, alangtum aphan pudamlo pote, alanglitum ke Bangladeshi a-Bengali atum, Bangladesh pensi kevangchot. Ha 1971 aningkan ahut ladak Assam along, Karbi Anglong along adim acherso dopo ajoinesi alang refugees aphan dak nangkebichot, malomso aphan dovernonpo aphan ta kali. Lapen halabangso kevan ahut nanglitum aphan land rights nangpiji pu ta dak kechak ave, constitution along ketok seta ave, lapen alangtum kopine agreement ta thangta seta ave, seta pini arni alangtum Karbi akhei aphan, Karbak aphan langropsi, langplotsi, ilitum aphan nangkangton nangkangthi, nangkiputot nangkipupro abangke netum chechak un-e pusi pini labangso protest netum kedamlo. Pini nelitum jongsi SP pen permission do asonte netum ha rong an kedamsi, hadaksi protest, bike rally, car rally damsi hadak an netum hadak protest kedamji alam dolo. Seta nelitum aphan SP ahin pen pulo, labangke permission avepin ke nangtum damlongle, klemlongle pu ajoinesi pini netum ako dak ongdung pen netum hadak elong adim pen vangsi ladak an netum dak thana an FIR nangpi aphansi vanglo. Lapen laso kevang alamthe lahelo, mo he jong neli kipu bang kethom atum aphan pini penap abang latum aphan arrest vek nangji. Latum aphan jongsi arrest vek pulote nelitum ako kachesong sodak pen chesong thujilang pusi netum kachesik do. Lasi labang kethom aphan netum ladak SP aphan, DSP atum aphan choninglo, lapen DC aphan choninglo, alangtum netum alo kipi ateng pen alangtum arrest vek nangji pusi pini ladak thana an vangsi FIR bang kethom aphan netum dak nangpilo. Nelitum ladak dhorom alam pupe, lapen netum khei alam pupe, bonseta alangtum bang kethom kechokche dokok pusi netum dak non khei, song, dhorom do-an pen Karbi Anglong arat do-an pen chingrumpetsi dak netum dak ok isivet ason, vi isivet ason, methang akhei ason chepathasi netum angton pen dak vanglo, lapen netum laso FIR abangke netum dak non submit tekanglo. Lahelo. কাৰ্বি মাটিত আমি কাৰ্বি সমাজে, কাৰ্বি ৰাইজে কিন্তু উত্তৰ বৰবিলৰ বঙালী মাটিত কোনো কাঢ়িব যোৱা নাই। বঙালী সম্প্ৰদায়ৰ মানুহবিলাক কি কৰিছে, আমাৰ মানুহৰ তাত, আমাৰ মানুহ নিজৰ ম্যাদী পট্টা থাকিখিনি তেওঁলোকে কাৰ্বি মাটি ইয়াতে দখল কৰি বহি আছে। বাৰম্বাৰ আমাৰ মানুহবিলাক তাত গৈখিনি মণ্ডল SK লৈখিনি যায়, মাটিটো জুখিব খোজে, কিন্তু সিহঁতে মণ্ডল SK ওপৰতে তেওঁলোকে মাৰপিট কৰিবলৈ ইচ্ছা কৰে। এইবোৰ বিষয় আমাৰ লগত যেতিয়া আমাৰ ওচৰত আহি পৰি যায়, তেতিয়া আমি এটা কাৰ্বি ছাত্ৰ সন্থা, মানে এটা কাৰ্বি নাগৰিক হৈ কিনি আমি এটা ৰেছপনচিবিলিটি যে আমি তাত সমস্যাটো কেনেকুৱা হয় বুলি আমি তাত যাওঁ। যোৱাৰ পিছত দেখা পাওঁ যে ইয়াত টোটেলি আমাৰ কাৰ্বি মাটি সিহঁতে বহি আছে। এতিয়া চাওক, কিবা সংবিধান কোনে উলংঘন কৰিছে? VGRত তেওঁলোকে বহি আছে, তাততো কাৰ্বি মানুহতো বহা নাই। এইটোতো চৰকাৰৰ মাটিত কোনে বহি আছে? বাঙালী সম্প্ৰদায়ৰ মানুহবিলাকে বহি আছে। কাৰ্বি মাটি এতিয়া দখল কোন কৰি আছে? বাঙালী সম্প্ৰদায়ৰ মানুহ দখল কৰিছে। কাৰ্বি মানুহ আজিলৈকে তেওঁলোককতো অত্যাচাৰ কৰা নাই। অত্যাচাৰ কোন কৰি আছে? আমাৰ জেগাত থাকি, আমাৰ কাৰ্বি আংলং বায়ু পানী খাই কিনি আমাৰ কাৰ্বিহঁতক অত্যাচাৰ কৰি আছে। কাৰ্বিসকলেতো অত্যাচাৰ কৰিব যোৱা নাই তাত। কাৰ্বিসকল মাটি য'ত বহিছে, কাৰ্বিসকলৰ পাট্টা আছে, কিবা আছে, আপোনালোকে এৰি দিয়ক, কথাটো শেষ হৈ যায়। তেওঁলোকৰ একো প্ৰমাণ পত্ৰ নথকাকৈ তেওঁলোকে ইয়াত দখল কৰি বহি থকাটো এইটো কোনো যুক্তি নহয়। আৰু আমি কাৰ্বি ছাত্ৰ সন্থা কেতিয়াও আমি এইটো আমি মানি ল'ব নোৱাৰোঁ, গ্ৰহণযোগ্য নহয়, এইটো নহয়। আৰু এটা কথা কৈছে, সিহঁতে 1951ৰ যিটো, এইটো কথা কি ক'ব? চাওক, মই আপোনালোকৰ পৰ্টেল চেনেলৰ মাধ্যমত মই কিছুমান এটা বাৰ্তা মই লাভ পাইছিলোঁ। উত্তৰ বৰবিলৰ বঙালী সম্প্ৰদায় কৈছিলে, তেওঁলোকে 1951ৰ আগত অহা মাত্ৰ 18টা পৰিয়াল, তেওঁলোকে আকৌ আজিৰ দিনত তেওঁলোকৰ 15,000 ভোটাৰ্ছ বুলি তেওঁলোকে ইয়াত উত্থাপন কৰে। কিন্তু 1951ৰ পৰা আজিৰ দিনত 18টা পৰিয়ালৰ পৰা 15,000 ভোটাৰ কেতিয়াবা হ'ব পাৰে নেকি? আপোনালোকে নিজে ভাবি চাওক এইটো। ইয়াত আমি কাৰ্বি ছাত্ৰ সন্থাৰ পৰা ক'ব খোজোঁ, ইয়াত গোটেই বাংলাদেশীৰ পৰা অহা, ক'ৰবাত বাংলাদেশৰ পৰা অহা, ক'ৰবাত লংকা হোজাইৰ পৰা অহা, ইয়াত বাঙালী সম্প্ৰদায়ৰ মানুহবিলাকে ইয়াত বাংলাদেশীবিলাক বেছি ইয়াত ভৰ্তি হৈ আছে। সেইকাৰণে মই চৰকাৰক এইটোৱে অনুৰোধ কৰিব বিচাৰিছোঁ যে আপোনালোকে ইয়াৰ ওপৰত অলপ আপোনালোকে ইয়াত অলপ ছাৰ্ভে কৰক, ইয়াত যোন কি হৈছে, কি হোৱা নাই, অথৰিটিবিলাক অলপ চোৱা চিতা কৰাটো দৰকাৰ। নহ'লে আহি থকা দিনত কিন্তু আমাৰ কাৰ্বি আংলংটো এটা ত্ৰিপুৰা বা ত্ৰিপুৰা নিচিনা পৰিস্থিতি হ'বলৈ গৈ আছে। দল সংগঠন মিলি আজি ইয়াত লুৰিণথেপি আউটপোষ্টত আমি আহিলোঁ FIR কাগজখন দিবলৈ। তপন দাস, দশৰথ দাস আৰু দীপক দে, এই তিনিজন ব্যক্তিক সোনকালে, অতি সোনকালে এৰেষ্ট কৰিব লাগে, এইটো আমাৰ দাবী। আৰু আমি ইয়াত লুৰিণথেপি আহিলোঁ এইটো বিষয়টো লৈ। সিহঁতে ছিক্স শ্বিডিউল মানে বুলি কৈ আছে। ছিক্স শ্বিডিউল কি বিষয়ত আপোনালোকে মানিলে? তপন দাসক মই সুধিব খুজিছোঁ, ছিক্স শ্বিডিউল যদি আপোনালোকে মানে, মাটিৰ অধিকাৰ খুজিবলৈ আপোনালোকে ক'ৰ পৰা অধিকাৰ পালে? আপোনালোকে ছিক্স শ্বিডিউলৰ ভিতৰত মাটি খোজা অধিকাৰটো আছে নেকি? আপোনালোকে চাই লওক, ভালকৈ চাই লওক। আৰু একবাৰ যদি এনেকা হয়, আমি বহুত ডাঙৰ কৰি আন্দোলন কৰিম। সকলো কাৰ্বি আংলঙৰ জাতি জনগোষ্ঠী মিলি পেলাই আপোনাৰ বৰবিলত আমি আহিম। কাৰ্বি মানুহ কিমান আছে, কিমান নাই, সেইবিলাক আমি দেখাম। আৰু দীপক দেক আমি এটা ইয়াৰ পৰা ভাবুকি দিব খুজিছোঁ, আপুনি কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ CEMৰ কাৰণে উঠাব পাৰে, নমাব পাৰে, সেইটো কেপাচিটি আপুনি ক'ৰ পৰা পালে? কিমান জনসংখ্যা আছে আপোনাৰ লগত? ইমান দম যেন আপোনালোকে দেখাইছে, কিমান, ক'ত পালে এইবিলাক পাৱাৰটো? আমি কাৰ্বি বাঙালী ইমান দিনৰ পৰা আমি শান্তিমতে আছোঁ কাৰ্বি আংলঙত। আপোনালোকে আহি পেলাই এইটো চিটুৱেশ্যনটো ক্ৰিয়েট কৰিব বিচাৰি আছে নেকি? এইটো চিটুৱেশ্যনটো ক্ৰিয়েট কৰিব নালাগে। আপোনালোকে ক্ষমা খোজক, আৰু ক্ষমা নুখুজিলে আমি আৰু বহুত ডাঙৰ কৰি আন্দোলন কৰিবলৈ আমি সাজু হৈ আছোঁ। আৰু আমাৰ লগত আছে আমাৰ KSAৰ চেণ্ট্ৰেল কমিটিৰ জেনেৰেল ছেক্ৰেটাৰী আৰু forum for hills autonomous ষ্টেটৰ প্ৰেচিডেণ্ট, কনভিনৰ আৰু ছেক্ৰেটাৰী তেখেতলোকে আছে, তেখেতলোকে ক'ব। আৰু ছিক্স মিলিটেণ্ট গ্ৰুপৰ অফিচ ছেক্ৰেটাৰীকেইটা আহিছে আমাৰ লগত। একেলগে আমি সকলো কাৰ্বি মানুহ জনগোষ্ঠী আজি পাৰ্টি ধৰ্ম একো নোকোৱাকৈ আমি এই আন্দোলনটো বঢ়াইছোঁ। আমি বাইক ৰেলীটো কৰিব আহিছিলোঁ, হ'লেও আমি পাৰ্মিশ্যন নোপোৱাৰ কাৰণে আমি আজি লং মাৰ্চ ৰেলীটো কৰি পেলাই আমি ইয়াত লুৰিণথেপি আউটপোষ্টত আহি পেলাই এটা FIR copy আমি দিব আহিছোঁ, তিনিজন ব্যক্তিক এৰেষ্ট কৰিব লাগে বুলি। আৰু তাৰপিছত যিখিনি কথা ক'বলৈ আছে আমাৰ জইণ্ট কনভেনাৰে ক'ব, তেখেতলোকক আপুনি সুধিব পাৰে। Khei aphan Bangali a-leader atum, idut bhani leader atum ilitum aphan nangcholang-lo, halaso alam boi ilitum pinangji, lapen alanglitum aphan chesong nangji, laso ilitum tongsekot pen pini dak, Phuloni along kedo-an, song do-an, lapen abangphutin kevang atum aphan ta, nanglitum aphan এইটো পাব নোৱাৰে, সেইটো কনষ্টিটিউশ্যনত লিখা আছে। আৰু BJP government যদি কনষ্টিটিউশ্যন যদি সিহঁতৰ ডিমাণ্ড ওপৰত যদি পূৰণ কৰে, একচেপ্ট কৰে, তেনেহ'লে BJP government কনষ্টিটিউশ্যনটো, কি কয় আপোনাৰ, এইটো মানি নোলোৱা, এইটোহে ক'ব লাগিব। Breakers of constitution, law breaker বুলি আমি ক'বলৈ বাধ্য হৈ যাম। গতিকে আপুনি বেংগলী হওক বা বেলেগ নন ট্ৰাইবেল হওক, যে আপুনি নিজে জানিব লাগে সেইটো এৰিয়াটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াহে কাৰ্বি ট্ৰাইব বা ST ট্ৰাইবৰ কাৰণে দিয়া হৈছে। সেইটো জেগাত আমাৰ যি অধিকাৰ আছে সেইটো নিজে জানিব লাগিব মাত নামাতা আগত। এতিয়া আপুনি নিজে একো ইনফৰমেশ্যন নথকাকৈ আপুনি মাত মাতিছে, আপুনি নিজে কষ্ট পাব। আৰু আপুনি এইটো ক'লে যে কমিউনেল কথাটো ক'লে, সেইটোতো হ'ব নোৱাৰে। কাৰ্বি আংলং Schedule Tribe Recognize Order 1951 পৰা এই কাৰ্বি আংলঙতে কোন কোন জাতিহে মাটি ৰাইটছ পাব, তাত গোটেই লিখা আছে। তাৰ বাহিৰে আমি একো কথা ক'বলৈ যোৱা নাই। আৰু কনষ্টিটিউশ্যন থকা বস্তু আপোনাৰবিলাকে নথকা বস্তুহে আপোনাৰবিলাক খুজি আছে, সেইটোতো দিব নোৱাৰে, কাৰ্বি আংলং অট'নমাছ কাউন্সিলো দিব নোৱাৰে। বাই চান্স দি দিয়ে, আমি গোটেই কাৰ্বি দল সংগঠনহে আমি গোটেই খাৰা হৈ আমি ডেম'ক্ৰেটিকেলি আমি বাধ্য হ'ম প্ৰটেষ্ট কৰিবৰ কাৰণে। চ' গতিকে আপুনি নিজে জানি লওক, 1951 Schedule Tribes Recognize Order, তাত লিখা আছে কোন কোন জাতিহে ইয়াত মাটি পট্টা পাব। এইটো কাট অফ ইয়াৰ, এইটো কাট অফ ইয়াৰ। তো তাৰ আগত অহাকেইটা এণ্টাইটেল হ'ব পাৰে, কিন্তু 1951 পাছত অহাটো তাতে গোটেই লিখা আছে, government already approve হৈ গ'ল, চেণ্ট্ৰেল গভৰ্ণমেণ্ট, পাৰ্লিমেণ্টে। তো তাৰ বিৰুদ্ধে আপুনিবিলাক যাব নালাগে। আৰু আমি আজি আহিছোঁ, আজি প্ৰটেষ্ট কৰিছোঁ আৰু আমি ল' এণ্ড অৰ্ডাৰক এইটোৱে অনুৰোধ, FIRও আমি দিলোঁ এপ্লিকেশ্যন যে আনকনষ্টিটিউশ্যন শব্দ, কমিউনেল কথা যোনটো ক'লে দীপক দাস এণ্ড গ্ৰুপছ, সেই আনকনষ্টিটিউশ্যন কথা কোৱাৰ ক্ষেত্ৰত ল' এণ্ড অৰ্ডাৰে সোনকালে কালিৰ ভিতৰত এৰেষ্ট কৰিব লাগিব। যদি এৰেষ্ট নহয়, আমি গোটেই কাৰ্বি tribes, ST tribe যিমান আছে, আমি বাধ্য হ'ম পিচফুলি, ডেম'ক্ৰেটিকেলি আমি প্ৰটেষ্ট কৰিবৰ কাৰণে। সেইটোহে আজি ইয়াৰ পৰা পাব্লিকক, কাৰ্বি আংলং ৰাইজক জনাবলৈ বিচৰাটো।